ప్రైవేట్ రంగ బ్యాంకులైన ఐసీఐసీఐ, కోటక్ మహీంద్రా బ్యాంకులకు ఆర్బీఐ ఫైన్ విధించింది. రెగ్యులేటరీ నిబంధనలు పాటించలేదంటూ ఐసీఐసీఐ బ్యాంకుకు 12.19 కోట్లు, కోటక్ మహీంద్రా బ్యాంకు 3.95 కోట్ల చొప్పున ఫైన్ విధించింది. రుణాలు, అడ్వాన్సులు, చట్టబద్ధమైన ఇతర నిబంధనలు, మోసాల వర్గీకరణ, కమర్షియల్ బ్యాంక్ రిపోర్టింగ్కు సంబంధించి ఆర్బీఐ జారీ చేసిన నిబంధనలు పాటించినందుకు ఐసీఐసీఐకి ఈ జరిమానా విధించినట్లు ఆర్బీఐ తెలిపింది. ఆర్థిక సేవల అవుట్సోర్సింగ్లో రిస్కులు, ప్రవర్తన నియమావళి ఉల్లంఘనలు, రికవరీ ఏజెంట్లు, కస్టమర్ సర్వీసుకు సంబంధించిన ఆర్బీఐ నిబంధనలు ఉల్లంఘించినందుకు కోటక్ మహీంద్రా బ్యాంకు జరిమానా విధించింది. నిబంధనలు పాటించినందుకే ఈ జరిమానా అని, ఖాతాదారుల లావాదేవీలకు ఈ జరిమానాలతో సంబంధం లేదని ఆర్బీఐ తెలిపింది. ఇలా అన్ని బ్యాంకులపై చర్యలు తీసుకుంటే కస్టమర్లకి ఎలాంటి ఇబ్బందులు ఉండవు.